오, 별이다. 별, 별. 우와. 저기도 있는 것 같다. 세 개야, 세 개야. 세 개지. 거기 재훈아. 별 눈앞에 있어. 센 거다. 센 거, 센 거. 오. 간다 간다. 찍어볼까? 노래 온다. 스마일 어디? 나 못 봤어. 스마일. 스마일. 시동 건다.
장소에서 알려드리겠습니다. 현재 많은 인원이 기각 마이크도 하고 있겠나? 내가 보면 이쪽에서 안 돼. 이제 또 쉬는 시간이 아까 저렇게 하고 한 30초에 나왔어요. 우와. 경찰서에서 안내해드리겠습니다. 현재 많은 인원이 귀가하기 위해 내려가고 있습니다. 차고로 밀지 말고 내려가 주시기 바랍니다. 사람이 콧물이 됐어. 위험이 있으니 천천히 내려가 주시기 바랍니다. 내려가면서 터지는 거. 오세요, 먼저. 오세요. 저기 차에서 찍었으면 잘 찍겠겠네. 아니 시동을 껐네. 다 내려서 찍고 있어. 시동을 껐어. 되게 웃기다. 저것도 이제 몇한 10분 정도 경찰서에서 안내 현재 많은 인원이 귀가하기 위해 내려가고 있습니다. 지나서 기타 사고가 나지 않도록 천천히 내려가 주시기 바랍니다. 다시 한번 말씀드립니다.
불꽃들이 바다로 들어가면 어떻게 돼? 불꽃들이 바다로 들어가면 어떻게 돼? 강에 들어가면 어떻게 돼? 우와. 경찰서에서 알려드립니다. 현재 많은 인원이 올라오고 있습니다. 올라오시는 분들은 앞에가 차도이니까 천천히 걸어가시면서 관람해 주시기 바랍니다. 멈추지 마시고 삼각대. 천천히 걸어가 주시기 바랍니다. 피날레 같은 얘기했잖아. 어떤 애 울어. 내가 이 불이 다 여기서 하늘이 번쩍번쩍.
들어오셔. 들어. 하트에다가 뭐에다가. 와우. 하트다. 마포 경찰서에서 알려드리겠습니다. 현재 많은 인원이 귀가하고 있습니다. 내려가는 만큼 비파사고 위험이 있습니다. 천천히 앞사람과 거리 유지하면서 천천히 걸어가 주시기 바랍니다. 다시 한 번 더 말씀드립니다. 현재 많은 인원이 내리막길로 내려가고 있습니다. 위험이 있는 만큼 천천히 내려가 주시기 바랍니다. 아빠 저거. 아빠 저거. 고양이다. 귀여워. 까와이. 새들이가 나오잖아. 한국이 제일 재밌다. 역시 코리아. 우리 아들 마지막 투비 컨트. 토끼다 토끼. 아. 안내해드립니다. 현재 많은 인원이 내려가고 있습니다.
경찰서에서 안내해드립니다. 현재 많은 인원이 귀가하기 위해 내려가고 있습니다. 내리막길인 만큼 위험도가 높습니다. 사람과의 간격 유지, 천천히 내려가 주시기 바랍니다. 내려가시기 바랍니다. 다시 한 번 더 말씀드립니다. 현재 많은 인원이 내리막길로 들어가고 있습니다. 많은 인원이 모인 만큼 천천히 시선이 내려가시면서 그리고 똑같아서 뭐 위에는 쌀도 넣고 위에는 노란색 안에는 초록색이 이렇게 되어 있었거든.